అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఓఎస్ఏ వచ్చే రిస్క్ మనందరికీ ఉంటుంది. కాకపోతే మనలో కొంతమందికి ఈ రిస్క్ ఎక్కువగా ఉంటుంది. ఎవరిలో అంటే కొంచెం ఓవర్ వెయిట్ ఉన్న వాళ్ళలో, పర్టిక్యులర్గా గొంతు చుట్టూ కొవ్వు పేరుకున్న వాళ్ళలో ఈ రిస్క్ ఎక్కువ ఉంటుంది. ఆడవాళ్ళతో పోలిస్తే మగవాళ్ళలో ఈ రిస్క్ కొంచెం ఎక్కువ ఉంటుంది. కాకపోతే ఆడవాళ్ళలో కూడా మెనోపాజ్ తర్వాత ఓఎస్ఏ రిస్క్ పెరుగుతుంది. అంటే మన వయసు పెరిగే కొద్దీ ఓఎస్ఏ వచ్చే రిస్క్ పెరుగుతుందన్నమాట. దాంతోపాటు స్మోకింగ్, ఆల్కహాల్ లాంటి చెడు అలవాట్ల వల్ల కూడా ఓఎస్ఏ రిస్క్ పెరుగుతుంది. కొంతమందికి స్వతహాగానే ఎయిర్వే చిన్నగా ఉంటుంది. చిన్ అంటే గడ్డం కొంచెం వెనక్గా ఉండొచ్చు, లేకపోతే టాన్సిల్స్ పెరిగి ఎయిర్వేని అబ్స్ట్రక్ట్ చేస్తూ ఉండొచ్చు. వీళ్ళలో కూడా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా రిస్క్ కనిపిస్తుంది.